อันนี้ก็คือผักสมุนไพรที่หอบมาจากในสวนเด้อจ้ะพี่น้อง เดี๋ยวมุกสิพาเจ้าแกงหน่อไม้จ้ะ มุกแอบไปปั่นอันยานางมาเรียบร้อยแล้ว บาดนี้เฮาก็สิตำพริกแกง พริกแกงมุกสิบ่ใส่กระเทียมเด้อจ้ะ มันจืดง่าย มุกก็เลยสิใส่หมากพริกประมาณ 1 กำมือ แล้วก็อันนี้สิหัวหอม หอมแดงไม่มีนะคะ ก็เลยใช้เป็นหอมขาว ใช้ได้เหมือนกัน หั่นเป็นตอนน้อยๆ มันค่อยตำง่าย แต่ว่ามุกสิตำหมากพริกก่อน แล้วก็ตะไคร้ ตะไคร้นี่มุกทุบเอาจ้ะ เดี๋ยวสิเอาไปใส่หม้อ ส่วนข้าวเบียร์มุกบ่ใส่จ้ะพี่น้อง เพราะว่ามุกสิใส่กระเจี๊ยบแทน แล้วน้ำมันก็เหนียวคือกันจ้ะ ตำซั่นว่าจ้ะบาดเนี่ย มักเผ็ดหลายก็แหลกหลาย มักบ่เผ็ดหลายก็บุบๆ ซื่อๆ จ้ะ ใส่หอม หอมหัวใหญ่ หัวบักใหญ่ ใส่ครึ่งหัว วิธีแกงก็แสนง่ายจ้ะ อันนี้ก็คือตะไคร้บุบ เอาใส่ลงไป มุกสิปรุงอยู่นี่เลยเด้ บาดนี้ก็เกลือ เกลือนี่มุกสิใส่ประมาณ 1 ช้อนชาจ้ะ 1 ช้อนชา เบย 1 ช้อนชา บาดนี้ อันนี้ก็คือหน่อไม้ หน่อไม้ที่ต้มเรียบร้อยแล้ว เอาใส่ลงไป เดี๋ยวสิไปหาเบิ่งผักอีตู่ในสวนว่ามีบ่ มันบ่ค่อยหม่มแล้ง แมงโบ้งกินนะ แมงโบ้งชอบผักอีตู่ บาดนี้ก็ตามด้วยพริกแกงจ้ะ พริกกระเทียมหัวหอม คันผู้ใดชอบกระเทียมใส่กระเทียม แต่ว่ามุกใส่แค่พริกหัวหอม แล้วก็ตะไคร้ ต่อมานะคะ ปลาร้า ปลาร้าใส่ตำบักกอกนี่ล่ะ มันค่อยนัวดี เพิ่นใส่แนวที่เฮามักมาแล้วนะ หนึ่ง สอง ใส่สามช้อน คันน้ำใบย่านางนะคะ คันเฮาย่องเฮาก็เอามือประมาณนี้เนาะ นี่ เอามือปิดไว้ บาดนี้ ยามนั้นเจ้าก็บีบ มันน้อยโพด มุกก็สิใส่น้ำเพิ่มอีกจักหน่อยหนึ่งจ้ะพี่น้อง พอให้มันท่วมนะ บ่ให้มันหลายคักดอก พอให้มันท่วม บาดนี้มุกก็สิเอาไปตั้งไฟจ้ะ อันนี้สิเป็นผักหวานจ้ะ มุกก็สิเด็ดเอาแต่ใบมัน แล้วก็ยอดอ่อนๆ แบบนี้เฮาก็หักไปเลยจ้ะ คันแม่นผักข่านี่ก็ใส่ไปทั้งก้างไปรูดเอา แต่ว่าคันผู้เฒ่าอยู่บ้านนี่ รูดเอาแต่อ่อนๆ เพราะว่าเพิ่นมักแบบนั้น ลาวบ่ใส่เป็นก้าง ลาวสิใส่แต่อ่อนๆ ผักตำลึงคือกัน แต่ว่ามุกเนี่ย ใส่ไปเลยจ้ะ กระเจี๊ยบมุกก็สิหั่นใส่เด้อจ้ะพี่น้อง ให้น้ำเหนียวๆ มันออกมา แทนข้าวเบียร์ ลางคนเพิ่นมักข้าวเบียร์เนาะ เพิ่นก็ใส่ แต่ว่ามุก คันโดนๆ สิใส่เทื่อหนึ่ง อันนี้ลูกตำลึงมุกสิใส่แทนหมากบวบ รสชาติมันสิเป็นหมากบวบเด้อจ้ะ เบิ่งบ่ออกเด้อจ้ะว่าพันธุ์ใดขมพันธุ์ใดบ่ขมเด้อ คันเป็นต้นอยู่บ้านแม่มุกน่ะมันขมปิดเลย แม่กินบ่ได้แล้ววะ แต่ว่าอยู่นี่มุกได้มาเป็นพันธุ์บ่ขมจ้ะ หม้อเดือดแล้วจ้ะพี่น้อง บุบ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  แล้วบัดนี้มุกก็สิเอาผักใส่เด้ ใส่ไปเลยจ้า ใส่เบิดซุผักมันสุกง่ายเบิด แค่ถืกน้ำร้อนก็สุกแล้ว ผักซุมนี้บ่ต้องต้มโดน แต่ว่าหน่อไม้นะ ต้องต้มโดน เพราะว่ามันมีสารไซยาไนด์นะคะ ต้มโดนจักหน่อย โอ้ หอม ผักอีตู่มีนิดหน่อย เปิดฝาหม้อออกก็คือหอม เฮ็ดกับข้าวอยู่ในบ้าน บ่ได้ออกไปข้างนอก เพราะว่าหยังติมื้อนี้ ตอนแรกว่าสิไปนั่งเฮ็ดข้างนอก ขี้ฝุ่นมันหลายจ้ะพี่น้อง ขี้ฝุ่น แล้วก็จักว่านก จักว่าอิหยัง ก็เลยอยู่ในบ้านดีกว่า เฮ็ดเสร็จแล้วก็กินเลย สิซิมเบิ่งหน่อไม้นี่ เห็นได มันสิบ่ย่อยใส่มือบ่ ทั้งเผ็ดทั้งหอม เป็นไดจ้า สีสันผ่านบ่ แกงหน่อไม้ใส่สำมะปิ ใส่เบิดซุแนวพุ้นน่ะ ผักหยังมีก็หอบใส่เบิดจ้า แล้วแต่ ถ้าบางคนชอบกินผักนะคะ ก็ใส่ๆ ไปค่ะ บ่ต้องตามสูตรดอก เอาตามความอยากจ้า